ผู้ใดอยากมีชีวิตความเป็นอยู่ที่ดีขึ้น ให้มาฝึกทรงฌานเจริญฌาน ฝึกจับจุดอุณาโลมด้วยอานาปานสติ มาฝึกเอา ผู้ใดอยากมีความเจริญ หรือว่ามีอยู่มีกิน ตลอดทั้งความสงบภายในใจของเจ้าของเอง ให้พากันมาฝึก การฝึก การทรงฌานเป็นของบ่ยาก แต่ว่าตรงที่ยากแน่ก็คือการรักษามันต่างหาก รักษาหรือเอิ้นว่าทรงมั่ง เจริญมั่ง หรือประคองมั่ง รักษาความรู้สึกให้มันอยู่ในกายเอง วิธีฝึกนั่นน่ะ ถ้าเฮาตั้งใจมาแล้วน่ะ บ่เกิน 5 นาทีจักคน หลวงพ่อนี่ฝึก ถ้า 3 นาทีหลวงพ่อก็ไล่ไปให้ฝึกกับพวกครูฝึกเขา หลวงพ่อฝึกอยู่บ่ให้เกิน 3 นาที แต่ว่าเพิ่นก็แนะให้ ขึ้นอยู่กับความตั้งใจของเฮาเองนะ เมื่อฝึกไปแล้ว ก็พยายามไปฝึกฝนตนเอง ไปประกอบความเพียรด้วยตนเอง นั่นแหละ จั่งว่าเหตุแห่งความเจริญซึ่งโภคทรัพย์ เรียกว่าผู้ใดฝึกจับ ฝึกทรงฌานเป็นแล้ว คนที่ขาด เงินขาดมือ งานขาด เงินขาด งานขาด หรือความเป็นอยู่ที่ยังขัดสนและลำบาก โดยพื้นฐานความเป็นอยู่นี่แหละ 3 เดือนขึ้นไป เดือนที่ 4 เฮาก็สิเห็นผลของมัน ว่าเริ่มมีเงิน มีงาน คนที่มีหนี้มีสิน มันก็สิค่อยๆ ได้สดได้ใช้ไปเองนั่นแหละ จั่งว่านี่แหละ จั่งว่าให้ทุกคนนั่นน่ะ มาฝึกเอา บ่แม่นมาคิดเอา แล้วก็บ่แม่นมาว่า อาจารย์มีของดีบ่ คือมักง่าย คนเฮาถ้าบ่สร้างเหตุเอาเองนั่นเนาะ ผลมันสิมาจากไส เป็นของไปขอผู้อื่น ตนต้องเป็นที่พึ่งของตน ตัวเองจงสร้างเอาเอง มันจึงจะมี มันจึงจะเป็นผล บ่แม่นให้ผู้อื่นดลบันดาลให้ บ่มีผู้ใดดลบันดาลอิหยังให้ผู้ใดได้จักคน แม้กระทั่งพระพุทธเจ้า พระอริยสงฆ์สาวก ถึงปัจจุบันนี้ อินทร์พรหมยมยักษ์ พวกพญานาค พญาครุฑ พวกผี พวกเทพ ทั้งหลายสิมาดลบันดาลอิหยังผู้ใดได้ นั่นแหละ จั่งว่าทุกอย่างเกิดขึ้นจากเฮาเอง ตัวเองนั่นแหละเป็นเหตุแห่งตัวเอง ตัวเองบ่สร้างเหตุ แต่ว่าอยากได้ผล มันสิได้มาจากไส ส่วนที่เขาได้สมปรารถนาของเขา เพราะเขาสร้างเหตุมาดี เขามีความพอใจในการสร้างคุณงามความดี กุศลสังกัปปะนะ กุศลฉันทะ เขามีความพอใจในการสร้างความดี เพราะหยัง กุศลคือความฉลาด กุศลคือการเห็นตามความเป็นจริงในโลก กุศลคือการเข้าใจชีวิต ว่าตนเป็นที่พึ่งของตน กุศลคือการรู้ไปตามความจริงของสัตว์โลก ของทุกสรรพสิ่ง รู้ว่าหยัง รู้ว่าทุกอย่างมีความเกิดเป็นธรรมดา มีความเสื่อมสลายคลายไปและดับสูญสิ้นไปธรรมดา นี่เรียกว่าเขามีกุศล กุศลจิตก็ว่า กุศลสังกัปปะก็ว่า กุศลเจตนา หรือ นั่นแหละ จั่งว่าให้แต่ละคนนั่นน่ะ มาฝึกเอา คนเฮาสิยากดีมีจนขึ้นอยู่กับการกระทำของตนเอง บ่ได้ขึ้นอยู่กับการกระทำของผู้อื่น บ่มีผู้ใดมาดลบันดาล สุขหรือทุกข์ ร่ำรวยหรือยากจนให้ไผได้ดอก บ่มีผู้ใดไปให้พร ให้เจ้ารวยเด้อ 100 ล้านพันล้านเด้อ บ่มี เป็นไปบ่ได้จักอย่าง ถ้ามันมีคนมันก็บ่ยากจนข้นแค้นต่างกันบ่ พวกนี้คือรวย พวกนี้คือจน นั่นแหละ เพราะทุกอย่างมันเกิดจากเหตุ เป็นจั่งซั้น กุศลฉันทะ กุศลจิต นั่นแหละ ให้ทุกคนมาเรียน มารู้เอา แค่ความเป็นอยู่ มีอยู่ มีกิน ประคองในครอบครัวของเจ้าของเองนี่ มาฝึกการทรงฌานเจริญฌาน ด้วยอานาปานสตินี่แหละ 3 เดือนสาก่อน เดือนที่ 4 ก็เริ่มเห็นผลไปเรื่อย ไปเรื่อย สิ่งที่บ่คาดคิดว่าสิได้ก็ได้ บ่คิดว่าสิมีก็มี บ่อยากได้จึงได้ บ่อยากมีจึงมี บ่อยากเป็นจึงเป็น นั่นแหละ การใช้ชีวิตก็ง่ายขึ้น ที่สำคัญคือ เข้าใจความเป็นจริงของทุกชีวิต เข้าใจ แล้วก็วางจิตเป็น เกิดความสงบเย็นภายในใจของเจ้าของเอง จุดหมาย บัดนี้ความสุขหรือความสงบของคน มันก็เข้าใจว่าบ่จำเป็นต้องอาศัยรูปวัตถุอิหยังต่างๆ ถึงขนาดนั้น บ่จำเป็นต้องไปอาศัยว่า บ่จำเป็นต้องมีเงินมาก บ่จำเป็นต้องรวย บ่จำเป็นต้องมีทรัพย์สมบัติอย่างอื่นๆ มาเป็นเครื่องประกอบประดับประดาอิหยัง อยู่ที่การวางจิตเป็นกลาง ไผฝึกเป็นแล้วก็สิเข้าใจเอง มันสิอ๋อในตัวเอง เห็นในตัวเอง ผู้อื่นบ่อาจสามารถเอาให้เฮาได้ บ่มีผู้ใดเอาความสงบให้ไผได้ดอกนะ บ่มีผู้ใดเอาบุญให้ไผได้ดอก บุญกับบาป บ่มีผู้ใดจับใส่มือไผได้ ตัวเองทำเอง รับเอง บ่ว่าบุญ บ่ว่าบาป บุญคือความสงบเย็น ตลอดทั้งชีวิตความเป็นอยู่ดีขึ้น ใช้ชีวิตบ่ได้เร่าร้อนกระวนกระวาย บาปคือความเร่าร้อนกระวนกระวายไม่สบายใจ ดิ้นรนขวนขวาย ย้านแต่บ่ได้ บ่ดี บ่มี บ่เป็น นี่เรียกว่าบาป วางจิตเจ้าของบ่เป็น นั่นแหละ บ่เคยระลึกนึกถึงว่าสุดท้ายแล้วทุกคนต้องตาย มีแต่เมามันกับการหาอยู่หากิน เมามันกับการหาอยากให้คนมายกย่องสรรเสริญตัวเอง ถ้าเขาบ่ยกย่องสรรเสริญตัวเอง ผู้ใดมาด่ามานินทาแหน่ สูนขึ้นฮึบๆ นั่นแหละ เพราะบ่เข้าใจ บ่เข้าใจโลกธรรม คือแรงกระทบต่างๆ ที่มันเกิดขึ้น ควรวางจิตแบบใด วางใจแบบใด และพวกเจ้าเอาเงินซื้อบ่ได้เด้ความสงบ บ่มีทางก็แล้วกันนา เพราะความสงบอันนี้ ความสุขอันนี้นะ บ่ได้แอบ บ่ได้อิง บ่ได้อาศัยวัตถุ อาศัยการวางจิตวางใจอย่างเดียว นั่นแหละ ถ้ามันเงินซื้อได้ทุกอย่าง มันก็ซื้อความตายได้ทั้งตัว มันก็ซื้อความป่วยได้ทั้งตัว ซื้อบ่ให้ป่วย ซื้อบ่ให้ตาย ซื้อบ่ให้เจ็บ บ่ให้ปวดได้ทั้งตัว นั่นแหละ จั่งว่า นี่คือจุดหมายของพระพุทธเจ้าเฮา ก็ที่นำธรรมะ คือความจริงของจักรวาล ของโลก ของสัตว์ ของทุกสรรพสิ่ง เข้ามาเพื่อให้ทุกคนเห็นตามความเป็นจริง เห็นว่าสิ่งใดสิ่งหนึ่งเกิดขึ้นเป็นธรรมดา คือตัวเองเกิดเป็นธรรมดา ก็มีความเปลี่ยนแปลงเป็นธรรมดา เจ็บปวดป่วยเป็นธรรมดา สุดท้ายก็ตายเป็นธรรมดา ต้องตายจากบุคคลที่รัก หรือบุคคลที่รักต้องตายจากเฮาเหมือนกัน สุดท้ายแม้กระทั่งตัวเราเองก็ต้องตายจากสิ่งทั้งหลายทั้งปวง เห็นไหม แล้วก็ให้ถอดถอนความยึดมั่นถือมั่น หรือว่าสิ่งนั้นเป็นของกู อันนี้ก็เป็นของกูเนี่ย ถอนความเห็นว่าบ่มีอิหยังเป็นของเฮาสักอันสักอย่างเนี่ย ให้เห็นลุ่มลึกเข้าไปในความเป็นอนัตตา ให้เห็นลุ่มลึกเข้าไปในความเป็นสุญญตา ทุกสิ่งทุกอย่างบ่ควรเข้าไปยึดมั่นถือมั่น สุญญะ มาจากคำว่าสัญญา ตา มาจากคำว่าอัตตา แต่ก่อนมันเคยเข้าไปยึดมั่นถือมั่นว่าแม้รูปร่างกายแห่งตนก็เป็นของตน เมื่อมันเห็นตามความจริงแล้วแม้ร่างกายก็บ่เป็นของตน เลยเอิ้นว่าสุญญตา ขาดจากความยึดมั่นถือมั่นในความว่าของกู ตัวกู แล้วก็เข้าใจว่าผู้อื่นก็ของกูนำเด้ สุญญตา บัดนี้มันขาดออกจากความยึดมั่นถือมั่น ขาดออกจากสัญญา นี่เห็นบ่นี่ สุญญตา สุญญตาแปลว่าหยัง นั่นแหละ หรือว่าเวทยิตนิโรธ ผู้ใดขาดออกจากความเป็นตัวตนได้แล้ว เข้าสู่คำว่าสุญญตา เวทยิตนิโรธ มันก็ถึงของกันเอง เป็นความหมายเดียวกัน นั่น จั่งว่ามาฝึกเอา เพิ่นบ่อยากให้พวกเฮากลับมาเกิดอีก มันทุกข์ แต่เพิ่นก็เฮ็ดให้พวกเฮาบ่ได้ มันทุกข์ ทุกข์เพราะหยัง ทุกข์เพราะว่าหิว ทุกข์เพราะร้อน ทุกข์เพราะว่าหนาว ทุกข์ เอาแบบมาเลยเบียดเบียนทำร้ายกัน เลยเกิดกลายเป็นก่อเวรก่อกรรม เป็นกรรมวัฏ การกระทำที่หมุนวน เนี่ย เรียกว่ากรรมวัฏ อันเกิดจากจิตเจตนาในอกุศล อยากเอาชนะ อยากได้ดีมีเป็น อยากร่ำอยากรวยยิ่งกว่าไผ จึงเกิดการทำร้ายทำลายกัน อาฆาตบาดหมางกัน จึงเรียกว่ากรรมวัฏ ถ้าเฮาได้สร้างกรรมลงไปแล้ว มันสิฝังไว้ในความรู้สึกของเฮา ในใจของเฮา 10 ปี 20 ปีมันก็บ่ลืมเด้อ บ่มีทาง มันผุดขึ้นมาคือเก่า จึงเรียกว่ากรรมวัฏ บัดนี้ถ้าเกิดความเร่าร้อนกระวนกระวาย วิบากวัฏนั่น วิบากแปลว่าการรับ รับผลของมัน กรรมที่ตัวเองกระทำเอาไว้ หมุนวนเข้าสู่การรับผลของกรรมที่ตัวเองกระทำเอาไว้ เพราะกิเลสวัฏ เพราะความอยากได้ในสัพพะกิเลสพันห้า อยากได้ อยากดี อยากมี อยากเป็น ยิ่งกว่าไผ กิเลสวัฏ กรรมวัฏ วิบากวัฏ นี่หมุนวน แล้วเอิ้นวัฏจักร วัฏจิต ความเวียนว่ายตายเกิดของหมู่สัตว์ทั้งหลาย ย่อมมีด้วยอาการอย่างนี้ เพราะความไม่รู้นี่ อวิชชาเป็นปัจจัยบังเกิดสังขาร ความไม่รู้จึงคิดไปต่างๆ นานา ในความเข้าไปยึดมั่นถือมั่น และยึดมั่นถือมั่นนี่ สร้างบุญแบบนี้สิได้แบบนี้ สร้างบาปแบบนี้สิเป็นแบบนี้ มันบ่คิดซ้ำ เพราะมันบ่รู้ มันเลยสร้างบาป นั่นแหละ จั่งว่าทุกคน ถ้าเฮามาฝึกมาหัดแล้ว เราจะเข้าใจตัวเอง เมื่อเข้าใจตัวเองได้แล้ว ถึงใจตัวเองได้แล้ว เห็นความรู้สึกนึกคิดตัวเองได้แล้ว แม้กระทั่งว่า ปล่อยในความยึดมั่นถือมั่น เข้าถึงสุญญตาในตัวเองได้แล้ว ผู้อื่นเฮาบ่อยากฮู้ เฮาก็รู้ดอก เพราะตัณหาเดียวกัน อุปาทานเดียวกัน ความอยากเดียวกัน ไม่เกี่ยวกับหญิงกับชาย นั่นแหละ ทุกคนปฏิบัติในการบรรลุ หรือการเข้าถึงคำว่าดวงตาเห็นธรรม บ่เกี่ยวกับเพศ บ่ได้เกี่ยวกับเพศว่าหญิงว่าชายนะ จั่งว่ามันเป็นอิหยังที่เป็นวิธีฝึกและง่าย แล้วก็สามารถทำได้ทุกคน บ่จำเป็นต้องเลือกกาลเวลา บ่จำเป็นต้องว่าเวลานั้นก่อนจั่งไปสวดมนต์ จั่งไปทำสมาธิ เวลานี้ก่อน และบ่จำเป็นต้องเลือกสถานที่ว่าต้องไปวัดนั่นวัดนี้ เลือกเล่น ถ้าเฮาฝึกไปแล้ว อยู่ที่ตัวเองว่าเราจะสงบระงับความนึกคิดได้จั่งใด ถ้าฝึกไปแล้ว เฮาก็ฮู้ของมันเองแหละ เพราะว่าตัวเองเป็นผู้ฝึกเอง เห็นเอง ให้มาฝึกเอา ซ้ำหลวงพ่อว่าท่านตาย ตายแล้วมันก็คลายออกไปเด้ มันเป็นธรรมดาในแนวหมู่นี้ ถ้าเสื่อมจากยอด มันก็ค่อยสลายลงไปเอง แตก หมายถึงแตกกันเบิด บ่มีหลัก จักบ่ล่ะ ถ้ามันยังมีหลักอยู่ ความตายมันบอกบ่ได้เด้ ตายเดี๋ยวนี้ก็ได้ ตายมื้ออื่นก็ได้ ตายมื้อแลงก็ได้เด้ แต่ว่าก่อนที่จะตาย เราทำอะไรไว้หรือยังนะ ก่อนที่จะตายนี่นะ เฮาได้ฝึกตนไว้ดีหรือยัง ส่วนบุคคลที่ฝึกตนเอาไว้ดีแล้ว ในขณะจิตเดียวที่สิตาย ฟึบ เข้าสู่ความว่างเลยเด้ สิบอกให้ นั่นแหละ มันเป็นวิธีที่ง่ายๆ หนึ่ง คนเฮาก่อนจะตาย มันไปชินกับสิ่งใด มันก็สิแล่นเข้าไปหาสิ่งนั้นนั่นเอง มันตัดเข้าไปเองของมันดอกนา เพราะมันเข้าใจดีแล้ว ไม่มีใครรองรับความเจ็บปวดให้กันได้ ไม่มีใครป่วยแทนกันได้ ไม่มีใครตายแทนกันได้ มันเข้าถึงที่สุดแห่งธรรม เรียกว่า เนี่ย สุดท้ายแล้วก็ต้องพึ่งตนเอง นั่นแหละ แล้วมันก็เข้าใจแล้ว จิตติดที่ไหนไปเกิดที่นั่น บาดนี้เฮาบ่ติดหม่องอื่น บ่ติดบุคคลสัตว์สิ่งของอันอื่น ติดลมหายใจ ฝึกเอาไว้ อุณาโลมเป็นเครื่องอยู่ นั่นแหละ ลมหายใจนั่นแหละจะเป็นทางไป ผู้ใดตายในลมหายใจได้ ไม่กลับมาเกิดอีก 100% เอาละ พอ